감성 미니 가습기 속에 벽난로 디자인이 주는 따뜻한 느낌. 이 제품 뭐지? 가습기를 찾고 계신가요? 이 제품은 BOAC2 미니 가습기인데요. 벽난로 모양의 무드 등 기능까지 포함되어 있습니다. 귀엽죠? 그런데 여기서 끝이 아닙니다. 리모컨을 사용해서 아로마 기능도 즐길 수 있고 수면 모드 기능까지 있어요. 정말 세심하게 설계된 제품입니다. 뿐만 아니라 초음파 방식으로 무소음 작동하니까 조용한 환경에서도 문제 없습니다. 디자인도 예쁘고 다양한 기능이 있어서 집들이 선물로도 제격인 것 같아요. 이거는 진짜 괜찮은데요? 바로 추천 갑니다.